บาดจีริบสู้ปุ่มไม่บางปอนออกเนื้อทั้งไงนี่คือจะทั้งไงดับปิไซสำหรับปอนกรมสากุมาก็โดยเฉพาะกรมสายุชนขนมกรงเสียมเรียบบานโจรวงบกสรบมันจับชนามศึกษาปีเปิลมาภายปีปีเปิลมาภายใบบาดเราทั้งไงตีดับมวยใครตกลาชนามปีเปิลมาภายใบนี้บาดเราตีตั้งเราบาดเราขนมสลากรุ๊ปซอลกระตากแคดเสียมเรียบบาดส่งตัวสนาต่างออกเนื้อเกิดมีนวัวหาสับล้อล้อบรรจงมติดอกลาฮานโจรวมจำนายขนมกาอาวุธสังคมก็โดยเฉพาะสลาเรียนจังเกิดมีนพีบลาฮานเป็นเต้นมาส่งตัวสนาต่างออกนี้บุกบอกปุ่มมาบังโอนบาดเพื่อบัดเกิดมีนมอปีบรรดาสลาเซมเซมเป็นแต่ขนมขนมครัวคือปัญญาบังโอนคือมีนพีบลาฮานเป็นเต้นมาส่งออกก้นส่งตัวสนาต่างออกนี้บาดนะที่จะแก้บุกสลบใบอ้อผมมาใบละประจำชนามปีบันใบใบกิจยุทธ์เราจะกาโจร่วมบอกลบเทียนตีมาริบุนาบาทคาเซียบาทในกาโปงสลบใบอพอผมมาในยุทธ์ยวนในกิจเทียนการอะไรปีลบเตยยุทธ์ดิการสามสามลบเทียนดีต่อสมัยដែលតកតងទៅនឹងវិន័យនឹងចលនាកុមារ3ល្អនៅរៀងរាល់ព្រឹកខាងវិទ្យាល័យរបស់យើងតែតមានការគោរពទុំជានៃព្រេងជាតិនឹងគ្នាទៅនោះដែរយើងតែតចូលរួមនៅក្នុងការផ្សព្វផ្សាយអំពីវិន័យនឹងចលនាកុមារ3ល្អនៅការសមាជិករបស់យើងបន្តពីនោះទៅទៀតខាងសមាជិករបស់យើងក៏បានយកនៅនៅការផ្សព្វផ្សាយរបស់យើងតាមវត្តដូចជាការរៀបចំទុកដាក់នៅទីនេះដែលមានសម្ដាប់ធ្នោតនិងមានទំនួលខុសត្រូវការរៀបចំអនាម័យនៅក្នុងសាលានិងមួយវិញទៀតរាល់ដំណាក់កាលនៃក្រុមប្រឹក្សាយុវជនរបស់យើងក៏បានទទួលស្គាល់អំពីមតិអប់រំដែលទទួលបានការផ្សព្វផ្សាយនិងលើកទឹកចិត្តផងដែរមួយវិញទៀតក្រុមប្រឹក្សាយុវជនក៏បានចូលរួមយ៉ាងសកម្មនៅរាល់ការចូលទៅតាមដាននិងផ្ដល់ចិត្តតាមដាននៅរាល់ទស្សនៈតាមក្រុមប្រព័ន្ធឧបករណ៍ដូចជាប្រព័ន្ធ Digital ដូចជា E-learning ខ្លួនឯងយើងទៅតាមក្នុងសាលារៀនតាមតាមសាលារៀននៅថាសាលានេះខ្ញុំទេគឺមានសកម្មភាពយ៉ាងសកម្មគឺជាការជួយសង្គ្រោះនិងជួយសង្គមដោយយើងមានប្រអប់ឆ្នាំពេទ្យឬក៏សកម្មភាពមួយចំនួនដែលជួយនៅក្នុងសាលាយើងដែលមានសិស្សមួយចំនួនក៏អាចនឹងមានគ្រោះថ្នាក់ហើយសកម្មភាពខាងក្រមខាងក្រមនេះទៀតគឺការជួយសង្គមផ្នែកដូចជាការជួយសង្គ្រោះរដ្ឋាភិបាលទៅដល់ជួយដល់លោកមេភូមិជាដើមហើយនេះគឺជាសកម្មភាពសង្គមមួយដែរដែលបង្ហាញអំពីការចូលរួមយ៉ាងសកម្មអស្ចារ្យអំពីយុវជនក្នុងក្រុមប្រឹក្សាកុមារក្រុមសាយុវជនយើងបានដឹកនាំសកម្មភាពក្នុងការចូលរួមកម្មវិធីផ្សេងៗដូចជាកម្មវិធីបើកអង្គសង្គ្រាមកម្មវិធីស៊ីហ្គេមកាលពីកន្លងកាលពីខែមុនប្រហែលខែមុនកន្លងផុតទៅហើយក៏សកម្មភាពមួយចំនួនដែលយើងចូលរួមយ៉ាងមមាញឹកផងដែរនេះគឺជាសកម្មភាពចូលរួមក្នុងកម្មវិធីសង្គមមួយដែលយើងបានចូលរួមក្នុងកម្មវិធីបុណ្យផ្សេងៗដូចជាការចូលរួមកម្មបត្រឬការចូលរួមរំលែកទុកដល់អាណាព្យាបាលឬសមាជិកសាស្ត្រសិស្សយើងដែលបានទទួលមរណភាពជាដើមហើយនេះក៏ជាសកម្មភាពសង្គមមួយផ្នែកដែរដែលយើងបានចូលរួមក្នុងការជួយសម្រួលចរាចរណ៍ដល់ភៀវកិច្ចក្រុមកីឡាករកីឡាការីនេះបានរត់ម៉ារ៉ាតុងនៅក្នុងប្រទេសកម្ពុជារបស់យើងហើយក្នុងនោះក្នុងយុវជននៃវិទ្យាល័យបាយ័នរបស់យើងគឺបានចូលរួមសម្រាប់សម្រួលដល់ពួកគាត់ផងដែរចូលទៅដល់ផ្នែកទី4រដ្ឋបាលហិរញ្ញវត្ថុនឹងការជួយការងាររបស់លោកគ្រូអ្នកគ្រូយើងដឹងហើយថាក្នុងសាលារៀនរបស់យើងគឺមានការគ្រប់គ្រងផ្នែករដ្ឋបាលហិរញ្ញវត្ថុចំពោះរដ្ឋស្នាក់ថាវិការចំណាយទៅប្រមាណគឺយើងគ្រប់គ្រងដោយក្រុមយុវជនរបស់ពួកយើងទៅហើយរកសកម្មភាពមួយចំនួនយើងអាចជួយរំលែកទុកដល់លោកគ្រូអ្នកគ្រូជួយសម្រាលទុកនៅភារកិច្ចភារកិច្ចរបស់លោកគ្រូអ្នកគ្រូគាត់យើងផងដែរចំពោះផ្នែកសបស្រាយនៅក្នុងសាលារៀនរបស់យើងនៅក្នុងដើមឆ្នាំគឺយើងមានការបោកប្រាក់វេទនាការដើម្បីសបស្រាយទៅដល់បណ្ដាភូមិនៅជុំវិញសាលាវិទ្យាល័យរបស់យើងដើម្បីឲ្យពួកគាត់ចូលដឹងនូវផ្នែកបង្គោលដែលគាត់ដឹងថាសាលារៀនរបស់យើងចាប់ដើមដំណើរការដើម្បីឲ្យសិស្សានុសិស្សមកចូលឈ្មោះនិងដាក់ពាក្យចូលរៀនហើយក៏មានទាក់ទងទៅនឹងបណ្ដាសូសលមីឌាដែលមាន page វិទ្យាល័យរបស់យើងជួយដើម្បីសបស្រាយនិងសេចក្តីជូនដំណឹងផ្សេងៗទៅដល់ទស្សនកជនទស្សនកជន
บ้านจูบ้านดังปีสลายประโยชน์สำนักการนึงการที่เซ็นเซ็นเจนพวกในสระปะวิญน้องสลายเชียร์ไลบอลเชียร์ไลบายอนบอลเยอะคือมีเครื่องแก้ขนมการซาเชตของสระปะโดยขนมการปีลูกคือมีการปีจิตรอนน้องสลายบอลเยอะหน่อยก็มีการหายมาปีสระปะบัตรเพื่อไปไหนแต่เอาสามสักหนึ่งน้องเรียนดีที่อยู่ปัจจุบันน้องสลายอยู่ปัจจุบันไปจะนำผู้คนขนมการไทยสาบัตรควรสระปะไปไหนบ้างยังไอ้จุดพบว่าตัวน้องศาสนาวิญน้องเรียนเยื่อเชียร์น้องภาษาเยาวชนยืนจิตบานซึ่งคนกาดเดินเยาวชนระบายไอ้พวกกระตุ้นลูกยังศาสนาน้องการปฏิบัติเซนน้องปฏิบัติศาสนาเซนและเจ้าตัวตลอดนั้นและเจ้าตัวน้องน้องปฏิบัติเชียร์ยังเดิมพวกอนามัยน้องปากทานน้องจีบเยื่อตั้งให้ทานน้องสลายเรียนน้องโดยที่นี่น้องสลายเรียนเชียร์ไล่ก่อนเยอะกว่าเยอะคือมีสกัดอัพเพียนเรามีสกัดอัพเพียนอาจจะเป็นน้องนี้เยอะเชียร์ขณะการกายเยาวชนยังไม่ถึงขั้นของการแต่เมื่อตรวจเป็นเรื่องการมาเพียบกับบ่อจุดชนสัตว์สัตว์มีจำนวนในคนจับก็ได้แค่ช่วยแทนการลาเรียนไปยืนถ้าจุดพวกบำเพ็ญชีวิตยึดเราจะไม่เข้มข้นในเรื่องพวกโดยเฉพาะการบังคับสับบุหรี่ก็การตั้งต้องเป็นแรงทำไปไม่เข้มข้นในเรื่องการต้องการบังคับเอาไปแต่ทำไมต้องลาเรียนช่วยสังคมเยอะเสียดายอันนี้ที่จะสกัดมาพิบุตรนายได้และเรื่องมันจบเป็นสัตว์เดินกาสายตราเตรียมปีเมตรายเตรียมจำนวนดับใบใบโยกสับสายน้องสหกุลบรรดาสลายที่ในน้องสหกุลบอกอยู่น้องสลายสลายใบยันบอกอยู่ดับใบแต่โตจะเป็นคลับน้องนุ๊กสลายเชลามันเยอะกว่าบ้านน้องก็ต้องคลับพิซซ่าอินเนอร์พิซซ่าไม้พิซซ่าอังกฤษพิซซ่าญี่ปุ่นเราสกัดมาเพียบนี่ดูเนี่ยบางครั้งจิตสถาปีแบบสัตว์เสียเยอะเมียนเปรย์ชอนไปน้องสัตว์สาเมียนเปรย์มูลมูลสัตว์สัตว์มาได้เมียนไปหาในการอินซอยอินปักคันตับกาต่อไปไปปุ๊บก็โชว์รูปน้องปีศาจกลับมูลมูลในบางงานนี้พวกนี้กิจกรรมปีศาจอัพเลดในเมียนกับบริบทงานที่ทำเป็นซีซั่นจิตเออร์ต่อไปไอตุนเนี่ยตุนโน่ปีศาจเล่นเมียนเพียบตุนเย่น้องเชลัยไปยันบักยงกินต้อกินซุปจุนเทระเกตจะกินต้อฟรายมันเป็นตัวรังจ๊อกมันเป็นซุปจุนเป็นต้อวิต้อเป็นต้อบังยงเกี่ยวกับต้อนิยมในเรื่องในบทนำต้อปีนำมาเพียบแก้วตลาดแต่นักท่องเที่ยวไปเยอะเราเจอกล้องปริศาอยู่จะไปเยอะแต่จะมีสักการมาเพียบยางสักการนักท่องสังคมโดยเฉพาะนักเป็นแต่สังคมไปเยอะในการดูไอพิยมชนโดยเฉพาะเมียกาโดยเฉพาะนักเป็นแต่ตัวช้าก่อนแต่พวกเยอะเมียนไปห้าปีแต่ได้เลยอังเกียอิทาบกาเราเป็นชาติสำหรับช่วยตรงตรงต่อครูซาแต่เมนไปนะฮะเมตการจะรวมเงินของพิธีบนเตียนแผนศาสนาเพื่อเส้นในคำสังคมมาพูดยังวิวิเตียนการเงียอนามัยเนื้อฝ่ายทานผู้เยาว์จะยุ่งจนคือเมนสระสำคัญนะสำหรับช่วยการเปลี่ยนฝ่ายทานในสังคมโดยเฉพาะในจิตของเพียบบอลยุ่งจนในห้องสลาบอย่างไปเยอะบ้านโจรวงสำอางฝ่ายทานเงินการสำหรับดังน้องเพลาการสำอางเราตีสาเทนะเพื่อเส้นจิตใจการดำดับเชิญในการตรวจไตรเพลาหรือก่อนสมาร์ทระดับจีนซานนาตีกุ้งซานนาบุยมาตาตอนนี้คือการตัวรวมของปีพิธีบอลเซย์ผู้เยี่ยมก็มีเป็นตัวอย่างสำคัญที่มุ่งหนึ่งพิธีบอลได้โดยเฉพาะนี่จะเป็นสกัดบุกเพียบแต่ยังมีคนในห้องสลับไปเยอะบาสโจรวมในห้องพิธีบอลกาประโดยเฉพาะการดังไทยในการตัวเซย์นี่จะต้องเพียบบอมยุ่งจนแต่ยังจะแต่งบางห้องไปเยอะแต่พวกการบ้านโจมลงแล้วน้องกับพี่เซนเซนเชียร์การสมัครพิรุณแล้วน้องกับพี่มาร์ตต้องการสมานกับทางมันจะมีกับพี่จะมาประจบนำเวลาไว้แล้วถ้าเรายุ่งจนสมัยที่ทอไปเยอะคือเราแต่แม่กายสนใจเรื่องว่าเพียบบอมบุญไม่ใช่เวลาคือเจอกับตายสุดท้ายในอาชีพก็มีสองเพียบออกแต่ยุ่งจนห้องสลับไปเยอะก็บางโจรวงเล่นดาวกระดับประกำตาตาประเภทวิญญาณมวยมวยไอเมตการโจรวงพูดอยู่แปลงกำโตรลากีฬากองกีฬาการนี้ปัตตานีไอเมตการเล่นปัตตานีแบบนักบุญเพียบต่อไปบังการเป็นนักเงามวยนำมือถือเป็นครู
สำหรับตัวสักการศึกษาสำหรับบางท่านจะมีเรียนจบนอกการฝึกนอกตัวสักการการตัวสักการศึกษาได้จากการเพียบได้สำหรับสำหรับบางท่านบางจ้องเราศึกษาโดยยึดมั่นว่าเราวิจิตรทางบนนู้นดับใบจากการดับน้องตึ๊กโดยที่เอาบนเคยมีระเบียบในการเรียนดับน้องต่อไปไล่ไอ้พวกนั้นดับย้อนทางพวกนั้นพวกแต่เรียนระเบียบดับใบดับพวกนั้นเรียนจับฉากโดยไล่สำหรับสกังเพียบประจำสนามบินในสลาวิชลัยบางปีแต่แต่ประกอบเพื่อเราพิธีจุดเบ่งกันแล้วหรือบางปีเป็นท่าทางอุดมการณ์ชีวิตนำแต่ขนุกวิญญาณมีการเล่นกีฬาในสนามประเภทให้กับยิมแซนมีการโจมรวมปีเพียบเยี่ยนอันดับเยี่ยนยิมแซนยืมเพียบป้อนแต่บางการบ้านโจมรวมประตูหน้าหนึ่งเล่นระบายที่มุ่ยวิญญาณจะกำเนิดสำหรับเด็กคือการสหการในการร่วมรู้จมูกอันยังคงมูลค่าเนื่องไม่ได้ไม่ได้น้องคนสาวไปเยอะแม่ตำแหน่งตำแหน่งยังจนได้จมูกเนื่องไม่ได้ไม่ได้บังเซอร์ที่ได้เกิดยังทำเป็นความในตัวจมูกเลยดาวบุกบัดสมาชิกสไลด์โดยสารดักสำเร็จโดยเชื่อชมกระทรวงจูรุมในใจมันติดในตรองจมูกนี้คือปนโปนโดยสารชมทอดต้องเกิดดักสำเร็จนะการบรรจัยมันติดบนควรก็คือเกิดบานลึกลางปีปัญหาได้กดบานอันวัดถึงเฟือกันลองเมาเรียบเป็นมุชนำศึกษาบานให้การเรียบเรียบบนกดนั่นคือบัญชีธากดบานเฟือเตียงบำใบสิกรรมมาเพียบนกนองกรมปรึกษาขมานะตั้งรัชนาสมบัติกรมปรึกษาปฏิบัตินั่นคือกดบานเฟือเตียงบำใบสิกรรมมาเพียบบานให้ปนปนหมอกปีศาลาอนุวิชาลัยบายวนหรือกวิชาลัยบายวนเกิดบานหลังเบาสบายอย่างเบาสบายบางคืนสมาชิกใบเนี่ยมันก็เบาสบายนี้ให้การโจรวมสตาร์มีนเทียนตีกับโดยเจโลอาบิบาร์งหรือก็อาบิบาร์สโรครองนกนองขาดเสียมเรียบกับโดยเจโลติยัวโลสไลนียิกาโลครูเนกรูโอมโอนกรมภาษากุมากรมภาษาหยุบชวนนองขาดเสียมเรียบบานโจตัวสนาสตาร์ยังอักเนียบานสมอคนได้บันโจรวมบันตัวสนาวิดีโอดอลอสำหรับโอนชั้นนำศึกษาปีปอนมาภัยใบนี่ขนมกาบอสไลบัดปังฮายดอลบันตัว